সংসারে এসে হিকলাম ধান্দাবাজি রে, আজ ময়নার অন্তরে ধরলো গুনে। বাবা মন্তাজ আলী। হ্যাঁ? তুমি ইতা কিতা লাগাইছো? কেনে? ও লেবাস ফিন্দার কারণটা কিতা কও চাই? হ্যাঁ? লেবাস ফিন্দো কেনে? টাকা না রে, এই লেবাস ফিন্দার কারণ, ইগিতা তোর মায়ে ফিন্দাইছে। মাইজে ফিন্দাইছইন, বেবাটর ফুয়া। ও কেনে ফিন্দাইছইন, কিতার লাগি ফিন্দাইছইন? ও কারণে ফিন্দাইছে তোর মায়ে, 12 মাসর মাঝে একটা মাস অইছে কি এবাদত বন্দেগীর মাস, বেশি বেশি করি জিকির ইস্তেগফার পড়তাম, এর বাদে মনে কও ই মাস তো ফজিলতর মাস, আল্লাহ আল্লাহ ডাকতাম, কেউর লগে গালাগালি করতাম না, ও এর লাগি ও লেবাস ফিন্দাইছে সুন্নতি। হারা জীবনকুর মুলা রইলা আর কদু অইতা পারতায় না, বেবাটর ফুয়া। মাইজে যখন তুমারে ও লেবাস লাগাইলা, কইলা নমাজ পড়তায়, রোজা রাখতায়, ইবাদতি করতায়। রাখছি তো। যারা আছো তা গান কোন কাতারো পড়ে? গান গাইছি নি কোন সময়? ইয়া, সুবহানাল্লাহ, গান নু গাইলায়। আজ মনার অন্তরে ধরলো গুনে। ইয়াল্লা, ইয়াল্লা, গাইলিছি নি, ওই দেখছইন, এবলা মাইনষে কয় না নি, খাইছলতরে যত গুরিয়া রাখবায়, খাইছলত পাল্টে না। গাইলিছি, sorry, I am sorry. ও যেন পোশাক ফিন্দাইছইন মাইজে, ও পোশাকর সম্মানটা রাখো। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তওবা করো। ওই যে আটো যে কারণে বার অইছো, কারণে। ওই, বিয়ামলরে কইমু জিলাপি কালকে কেনে অত দাম। ইয়া, জুবান আবার আরম্ভ অই গেছে নি তুমার? রোজা মাইয়া তুমার মুখে দিয়া আইছিলাম। ইয়াল্লা, হে দুষ করতে দুই একটা গাইল দিতাম পারি না নি। জি না, জি না, রোজা রাখে ভক্ত অই যাও। সাল্লাল্লাহু আল্লাহ, আল্লাহ করো, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ। ইয়া দয়াল আল্লাহ, ইয়া রাহমানুর রাহিম। ও আল্লাহ, আপনার গেছে তো দয়ার কমতি নাই আল্লাহ, কুনু কমতি নাই। আপনে অউ দেইন মেঘ, অউ দেইন রইদ, অউ মানুষরে আসাইন, অউ মানুষরে কান্দাইন গো দয়ার আল্লাহ। আপনারে চিনছি আমি, এর লাগি আল্লাহ অন্তর তনি মুই নু আপনারে ডাকরাম, মুই ডাকরাম আপনারে, মোর ডাকটা আপনে হুনলাউক্কা, মায়া করলাউক্কা আমারে। ও আল্লাহ, দয়ার আল্লাহ যে আমার ডাক হুনরা নি আপনে, আপনে কত বড় বড় হিল দেইন, হিল দেইন। মানষর মাথা ফাটে, অত মানুষও বাঁচে বা আল্লাহ। দেখরে নি, তোর মায়ে তো ঠিকউ আমারে জুব্বা জাব্বা ফিন্দাইছে, ই মাস তো হাছার অর্থে ফজিলতর মাস। ওই যে গাঞ্জা খাইতে আস্তা জীবন, অখন অগু হেদায়তর পথে আইছে। দেখরে নি, আল্লাহর লাগি কিলা কান্দের। এই রে, আল্লাহ, আল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। দোয়া করি কই তাই নি? ওই, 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 মাতস কিতা? ও আল্লাহ, ও দয়ার সাগর, আপনে দয়ার আল্লাহ গো। ও আল্লাহ, আমার জীবনে আল্লাহ যত গুনা করছি, আল্লাহ। নাফরমানি কাজ করছি গো আল্লাহ। আল্লাহ। আপনে মাফ করি দিতা আল্লাহ, মাফ করুক আল্লাহ। আল্লাহ, আমিন। ও আল্লাহ, আল্লাহ গো, ও আল্লাহ, বড় গুনা করছি গো আল্লাহ। আল্লাহ, আমিন। আল্লাহ, আল্লাহ। আপনার কাছে কুন্তার কমতি নাই আল্লাহ। আবার আল্লাহ, মাফ করি দিলাউক্কা। মাফ করি দিলা। ও আল্লাহ, আমি অত দোয়া করার কারণ গো আল্লাহ, আমার মনের যে বাসনাটা, বাসনাটা আপনে পুরা করিলিতা আপনে দয়ার আল্লাহ জি। আমিন। যে কথাটা আপনারে কইতাম আছলাম আল্লাহ, অউ দিনের রোজাটারে রাইত নেউক্কা গি আল্লাহ, তো আমার ঘুমের ঘুম অইগেলো, রোজার রোজা অইগেলো, আর দিনের যেটা কাম কাজ আছিল আমার জরুরি আল্লাহ, ওটা আমি আটাইলাম, খালাস। আল্লাহ, আমি যেটা চাইছি রে বা দয়ার আল্লাহ, চাইলে তো আপনে আমার আশাটা পুরাই দিবা। ইয়া রহমানুর রহিম, ইয়া রাব্বুল আলামিন, আলহামদুলিল্লাহ, ইয়া রাব্বুল আলামিন, আল্লাহ আমিন। এই আল্লাহ রে আল্লাহ, অত সময় কান্দাইয়া কিতা দোয়া করে আল্লাহ, কিতা দিনকুর রোজা রাইত নিতা গি, আর দিনো তুমার খাইতে সুবিধা অইতো, আস্তাগফিরুল্লাহ, দেখরায় নি। অতা দোয়ার লাগি আল্লাহ ঠেকাত নি, তোর অতা দোয়া কবুল করতা উঙ্গা কফাসত কুনানো। ওরে বাবা রে, আমার দোয়া আমি কররাম। আমি কইছি নি তুমি আমার দোয়াত শরিক অইতা আইয়া, আমার দোয়া তো দয়ার আল্লায় কবুল করতাও পারইন। এই আল্লাহ। ইয়া বাবা, হ্যাঁ? মাইজে কিতা কইয়া দিছইন, মুখ কন্ট্রোল, রোজা মাইয়া দিন গাইলাইব তুমার মুখে। এই, এই, এই। আমি কইরাম। এ মতই না বতই। আল্লায় রোজা দিছইন সারা জাহানর মানষর লাগি দিনো রাখতা রোজা। তোর লাগি কিতা আল্লায় আলাদা করি রাতকে রোজা রাখতা নি? হ্যাঁ? কিতা তোর মাত মাতে দেখায় বলে রাতকে রোজা রাখতো? কিতা তোর মাত মাতে ফেরতর ফেরত কুনানো? আমি তো কইতাম হকলটি ভালা অইগেছে, দেখি হকলটির খাইছলত লইয়া হকলটিও মরি থাকছে। তুই তো বউত বড় কফাসত, কই যাইতে যাগি, তোর লগে মাতি অইতো না, আল্লাহ ঠেকছইন, তার দোয়া কবুল করতা, দিনকুর রোজা রাইতকে নিতা কি দেরি যাই রে। তান কিতা তোর সুন্নতে কাম করতা? যার পাওয়া এ পাইবো না। তুমি তাইন বুঝবায় কিতা? যে তো আমার নিশায় ধরে, এ তো আমার মাথা উথা শুনতা ঠিক থাকে না, কত কষ্ট করি আমি। যাও তুমি তাইন যাও, আমার যন্ত্রণা তুমি তাইন বুঝতা না, আমি বুঝমু, বুঝছো?